တရားကိုမျက်လို့သူလူတိုင်းလူတိုင်းတရားကိုမျက်လို့တတ်ကြတာတော့မဟုတ်ဘူးသူတော်ကောင်းစိတ်တတ်ရှိတဲ့ပုဂ္ဂိုလ်များမှသာတရားကိုမျက်လို့တတ်ကြတရားကိုမျက်လို့မှုမရှိသေးသမျှကာလပတ်လုံးတတဝရေဟာတန်တရာဝဆင်းရဲတဲ့ကဒုက္ခနိုင်ရဟုတ်လောကမှာလူတွေဟာမျက်နှာမှုတွေအမှန်မှများကြတချို့ကလည်းလူချင်းချင်းချစ်ခင်မျက်နှာတွေတချို့ကလည်းပစ္စည်းဥစ္စာကိုမျက်နှာတွေတချို့ကလည်းဒေသကိုမျက်နှာတွေတချို့ကလည်းလူမျိုးကိုမျက်နှာတွေချစ်ခင်မျက်နှာမှုလောကမှာအမျိုးမျိုးရှိကြတဲ့အထင်ပဲတရားကိုမျက်နှာသူဆိုတာကအမှန်တမ်းမှရှားပါတဲ့အရာဖြစ်ပါတယ်တရားဆိုတာဘာကိုပြောတာလဲလို့ဆိုရင်ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့လောကအကျိုးတန်တရာအကျိုးနောက်ဆုံးဘဝတန်တရာမှထမြောက်ရာဖြစ်တဲ့ปรมัตถะလို့ဆိုရယ်နိဗ္ဗာန်ကိုယေရှုဥတည်နေတဲ့တရားမျိုးကိုမျက်နှာဖို့ဆိုတာအဲ့ဒါမှခဲဒီကနေ့ခေတ်ကဘာမှာလူဥယျာဉ်တန်ပေါင်း 6,000 ရှိတဲ့အထက်ဓမ္မဆိုတဲ့တရားကိုမျက်နှာတဲ့ပုဂ္ဂိုလ်အမှန်တမ်းမှနဲတယ်လို့ပြောလူတွေဟာဘာတွေကိုမျက်နှာကြသလဲလို့ကြည့်မယ်ဆိုလို့ရှိရင်အပြောအပါစီးပွားဥစ္စာကျရဏရွှေငွေတွေကိုမျက်နှာတဲ့လူကအမှန်တမ်းများကိုချင်းတရားနဲ့ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့တရားဓမ္မကိုမျက်နှာတဲ့ဆိုအမှန်တမ်းရှားပါတယ်လို့ပြောသို့တော့မျက်နှာမှုတွေချစ်ခင်မှုတွေအလုံးတည်းမှာကိုယ့်ရဲ့အကျိုးစီးပွားကိုဆောင်ရနိုင်တဲ့အရာဘယ်ဟာလဲဆိုတာကိုစဉ်းကျင်စဉ်းစားကြည့်เสียအမှန်တမ်းကောင်းအမှန်တမ်းနေမယ်ဆိုလို့ရှိရင်တော့အဖြေထွက်နိုင်မှာမဟုတ်ဘူးဆိုပါစို့ပစ္စည်းဥစ္စာမျက်နှာလို့ထိုပစ္စည်းဥစ္စာကိုမတုံးရမစွဲရနဲ့အရေးတကြီးကြီးနေတဲ့ပုဂ္ဂိုလ်တယောက်ဒီဘဝမှာလည်းဒီစိစိဥစ္စာပစ္စည်းဥစ္စာကိုထိန်းသိမ်းဆောက်ရှောက်ဖို့အတွက်သူ့မှာစိတ်ရင်စိတ်တွေနဲ့နေရပျက်စီးဆုံးရှုံးမသွားအောင်လက်လွတ်မသွားအောင်ကာကွယ်ဆောက်ရှောက်ရတယ်နောက်ဆုံးမှာဒီပစ္စည်းကိုလက်လွတ်ဆုံးရှုံးရတဲ့အခါမှာလည်းပဲတောကကြီးဖြစ်တယ်အဲ့တော့ပစ္စည်းမျက်နှာချင်းဒီဘဝမှာလည်းပဲဒုက္ခနောက်ဆုံးမိမိသိမ့်ပိုက်ထားတဲ့ပစ္စည်းကိုတနေ့ကြာလို့ရှိရင်ပစ္စည်းကတော့လဲလူကိုစွန့်လူကတော့လဲပစ္စည်းကိုစွန့်လို့ဒီစွန့်မှုနှစ်မျိုးတည်းတစ်မျိုးမျိုးနဲ့ကြုံရတယ်။တခါတည်းကလူကမသေးသေးဘူးပစ္စည်းကပြောက်တခါတည်းကပစ္စည်းကဟိုလူကိုစွန့်ခွာတော့အဲ့ဒီလိုအမျိုးမျိုးမျက်နှာမှုတွေလူတဝူးရဲ့ရင်ထဲမှာတောကဟုတ်တာဖြစ်စေစိတ်ရင်ကြောက်ကြမှုတွေဟုတ်တာဖြစ်စေလူချင်းချင်းမျက်နှာတဲ့အခါမှာလေမိဘကသားသမီးကိုချစ်ခွန်မျက်နှာတဲ့သားသမီးကမိဘကိုချစ်ခင်မျက်နှာတဲ့ညီကိုချင်းချင်းချစ်ခင်မျက်နှာဒီနေရာမှာမျက်နှာတယ်ဆိုတာမေတ္တာတဲ့ပုံလွန်တဲ့တဏ္ဍပန်ရောစင်မေတ္တာနဲ့ပုံလွန်နဲ့တဏှာတန်ရောစဉ်ထားမိပြီဆိုလို့ရှိရင်တော့တောကကြီးဖြစ်ဖို့တိတ်ကြတယ်။ဒါကြောင့်မို့မြတ်စွာဘုရားဟောထားတဲ့အထက်မှာပိယတော်ဆိုင်တေတော်ကပိယတော်မျက်နှာမှုလို့ဆိုရက်တတမှုလို့ဆိုရက်တဏှာရာဂတန်ရောစဉ်6တောကောဆိုရင်ကြောင်းရမှုဟာဆိုင်တေပေါ်လာရတယ်လို့သစ္စာပြာဒီလိုဟောထားတာ
ตัวเราลองกันดูได้ฮะแต่สำหรับผู้ยันโนมุดีสิทุกยันโนมุดีสิกุปโยชนสิเรลุที่เราอยู่ทราบอยู่แล้วยันโนสิอะไรกูชาเลชาจาเนี่ยติงเลติงหาจ้าอาลูฮะฉันน่ะดูข่าวเปียลาลุสอไม่เป็นยันโนมุอาลองดีฉันน่ะดูข่าวไม่เป็นนะ เสียงเจ้าข้ามือเลยจารีกูดับชิสสิทัดแต่เราเด็กๆก็ธรรมะรู้สุดเลยที่อาโก้ยันรู้เรื่องปกุฏานเนี่ยที่ว่ามาเลยเว้ยต้องการแค่เอาเนื้อทัดที่เสียงสาวมาเจอได้ตายอสิเนี่ยก็เลยโชชันนั่นเลย ปกุปมาเจอได้ตายอสิเนี่ยก็เลยโชชันนั่นธรรมะก็ยันรู้ที่อาเป็นต้องการเชื่อใจจังแต่คู่มันไม่ใช่เว้ยเนี่ยนั่นลูกสิวันอีฉันสอนนี่นายผู้เด็กเชิดต้องการรู้เรื่องต้องการเก่งวิ่งนิทานเยสุบิดต้องการเก่งบุญชูซาจ่าบารีเนชูซาจ่าเราสอน สิว่าอุซาริมยามยาชาเมสุซาเมตาเรตมีเรเนปยอมยอมนิเมบิดาสุเนปยอมยอมนิเมลูกไก่เนทูรามเมลูลิเดมิสิอาลงสุยจังจังมุเคลิเมลูกที่ลมยอมลิเนตินะลูกจ้ะตัวเอริมยานุมุอาลงจ้ะพิปปลาเดยัลลาฮะสุยตองกับยามาราแบบเช่น แต่จะมุกบ้านในงานนี่มาเราชั้นอะไรปกุเวพีพีนอนนอนชั้นอะไรปกุยี่ดีเนาะสมเป็นได้ฮะสัตย์ได้มาเก่าหน่อยเนี่ยเอเดรมัสสุรินต้องการอิศิบีนาสมะสระลูกคอเร่สิกพิซิมุยอกาเวรนาเรเน่ดูข่ายออกมาจ้ะแต่จะมุก แต่ช้าอย่างนี้ยันโนมุรีฮะฉันน่ะดูข่าวมาไปไหนมุสุรินตัวกับพยาบาลอะไรก็ได้ไปไหนเนี่ยสรุปสุดเลยสิพิซิมุรีดูตัวเลยดูล่าสุดเลยแล้วสับยาฮอร์เรตยาดมาแต่ไรน่ะจะต้องได้สุลุชินสรุปข้อเลยสิพิซิมุทันเนี่ยเจ้าบ้าบิลตัวกับเรียบ้าลุตัวกับไม่ใช่ยังปรีดีว่าสุรามาลานายมุ กูเสียมือเรียบ้าเลยเสียมือเรียบ้าเลยสิเป็นมันมือเรียมชิวเอ็มดามาสิ่งนั้นลงเอชันสวะเพราะว่าจะคือยันใส่ชัดเจนในเนื้อในทางเด็กกูอย่างดาวุติยากุมยันโนมัวเอ็มดามาเยจีเดพออีรู้เดรุติยากุมยันโนตุเชียวจูซาบุลุ่ยแต่ช้ายากุมยันโนดันตุปกุเชนีเนาะ แต่นี่มโหแต่นี่มีมีเนื้อเรื่องอะไรก็มีมีอุปยันบีร์ดูขับไปมาเตะจ้าเลยก็แต่จะมาลุมีมีเนื้อเรื่องอะไรก็มีมีอุปยันบีร์ดูขับมาไปเว้ยสิ่งนั้นลงเอชามูดาพิเศษเลยอะไรฮะพาเลลุสิ่งเตะยาไปพิเศษเลยก็อะไรเตะยาอะไรเว้ยยศวิญญาณเก่งกรมยาก็ สุสมะเกเรเตียระมะเตเวอธิกะยะสวะพะยาเยอะเสมียนซงเตียหาเมลีวาภูลีวาเนิบันสุเรโลกุตระเตียะเนี่ยครับพี่อาจารย์เตียรีกุตุเตียรีมันเนี่ยหาเลยเว้ยใช้เต็นอะไรอ่ะสิเอชามุปีไหนนาเรจิแต่เจ้า กุฎูกำมุสระเส้นต้องเส้นควายชาบีรมาตาเด่นเนี่ยบอกกุฎูเตียกุยันโนลาบีสุกุฎูเตียกุเส้นต้องเส้นควายชาบีรมาตายะปัจจุบันเชื่อกันอันนี้เนี่ยแต่ละกำมุตีละกำมุสุเรที่กุฎูเรียนเลยเส้นนั้นเอเชียมุกไทยเดินเลยอ่ะปีสวรรค์ไหน กามาวสระคุดูลุขอเรหรือใบยงตะใจยงกันในรัตตายงพระพายกามันเนี่ยปฏิเดชธรรมะแต่กามาโซลูชัน
แต่ชาติที่เวรีกูเปล่ามาพูกามาสุราลูชินเสียอายุนี่ก็ลูชินเสียอายุสุราเมื่อสิ่งก็มีมีลูชินเสียก็เนี่ยเส้นนาก็จ่ายอะไรลูชินเสียอับบังนักเขาเนี่ยนั่งชิมลูยอะไรลูชินเสียอันนั้นเลยอันเนี่ยเลยปีตีอะไรลูชินเสียยาขณะกูเนี่ยที่ด้วยอะไรลูชินเสียที่ด้วยสิกุสิตันเนี่ยมาด้วยลูกเขาเนี่ยลูชินเสียด้วยอายุถ้าลูชินเสียอายุถ้าเรียกว่าชงงงปีโรกามาอายุลูกเปล่าเอริกามาอายุลูกสุดเลยสิ้นสุดเปลี่ยนชาบสิ่งที่มาจินุเสียจินุมุริมุยาจาเอริจินุมุริกูเพนชาปีโรกุดูเดียความยากอะไรสวัสดิ์พิสิบอดเวดาร์เตนาโลบะมิสริยะเตียกูเพชชาปิโรขณะกามุลโลเดขณะกูเงี้ยญาเดมิสริยะเตียดอดะเตียโมหะเตียดิกูเพชชาปิโรตีละสองเดียร์เลยโมหะเตียกูเพชชาปิโรกรรมฐานบ่าวนะความยากอะไรจ้ะที่กุฎุริฮะเชื่อกันอาเจนอ่ะไทยอะไรอ่ะฉันเราดูเขาเป็นไงเนี่ยสักกูมาพิสิทธิ์แต่เขาดีเลยเช่นเนี่ยแต่มาท่านเช่นเซนต์คือเจ้าเลยเธอแต่มาท่านอายุบ่มาสิฮะที่ยังวิโรนีไลปีสุดเลยเช่นกรรมกงอายุนี่ก็วุ้ยวุ้ยขวาวิโรกรรมท่านอายุเนี่ยมีเจ้าเรียกปุกุฮะเป็กอายุเป็กกังกงเป็กอายุเนี่ยเวทด้วยตัวมันเสวนสาจะไม่ชีโร่มาชีโร่ที่ด้วยเจ้าสิทีเนี่ยนี่มือเจ้าผิวปีโร่สวดสวดเลยตัวมันลาเราต่อกะสวดเราชีโร่ถ้าเลยไทยเลยอยากฉันเราตัวเขาเป็นไงเส้นยันส่งฉันเราตัวเขาเป็นไงนะวิปัสสนาเจริญคือเจริญปีโร่นำสมะกิเลสอะไรกูจึงไม่เผชิญยันไหนเนี่ยเมลีบาภูลีบาทุกเมลีบาภูลีบาเรียกอายุจุดปีละตีไหนเนี่ยได้บันเตียเอริเตียก็ตาเนี่ยอสงตะตองกะกูเผชิญปีละนำสมะมีดีทุกข์กูมาไม่ด้วยอะไรเป็นเนี่ยทวาระอันยิ่งแท้กูปีสองไหนนะพี่โอ้เอร่าจะมุลเอริเมเดียผู้เดียในวันลุสุเรอเมียสุนเตยากุพงศ์ยูเดรุยเมียโนมาจะองจูซานายมาเสด็จอากุลุเตยาวจีริเซนเจมบาบิโรเตยันนาจาเรสุระเมเดียผู้เดียในวันยาวผู้ลังสะด้วยผู้ยากด้วยเปรุตัวยามะเปรุเชยามะเปรุจายามะเป็นผู้ในวันกุเปรุยาวไนเนสุเรลังสะดีด้วยสีผู้ยากด้วยมีมีเยอุติเจนีลังหามอยาวพุยเรศุจินเจนจูกุอัตุภูอดีญาลีริยาวุลุสุวิโรเตียวเวริเจมบะมิเตียนนาจาพิษไอมานียาราเปียนลุเตียวเวลารามะหุภูเปียวเซียกาวลุเตียวเวลารามะหุภูอดีกากะอดีญายาวุเตอดีญาสุเรนียามาเลเวสิบวาชาเรอดีญามหภูโลกะลุมุยีเนปันเตเตอดีญามหภูพยาสุสุป่วนหมู่มาตีไหนเนฐากะกุตุฐากะอกุตุฐากะลุเตเนฐากะไม่ลุเตนผู้สุเรอดีญาမျိုးทีเตียမျိုးကိုจัญญาญูကိုอัธรยินตันเตียเรมาเลเรทีเตียမျိုးကိုจัญญาญูကိုอัธรยินตันเตียကถั่วเหมี่ยวไหนเนทีเตียมิโอหานิพพานที่อ๋องปูซองได้เนสุเรนีลันนี่ก็ยัสิบ่อย่างด้วยเตียนาชาล่ะဖြစ်တယ်เนาะအဲ့လိုမင်္ဂန်နဲ့ယူရခြင်းနဲ့တရားဝဲတွေကျင်းပပြီးတရားနာကြတဲ့အခါတရားနာနေတဲ့အချိန်မှာလည်းပဲအထိုက်အလျောက်စိတ်တော့ကအေးချမ်းမှုရနာပြီးလို့တရားဓမ္မကိုပြန်ပြီးဆင်ခြင်စဉ်းစားတဲ့အခါမှာထိုက်အလျောက်
สิทธิ์ตกะเอชะมุยะจะได้ลูกคือรู้สู่ล่ะพอแล้วจังหมดพ่อนี่รู้ได้ตะยาโกญัณโนตุไม่ผิดเตะเด้เนี่ยตะยาโกญัณโนตุผิดอ่ะชูษาอัธรพุโลนี่เด้ลูกสู่ล่ะกูโกตริฉะจาถ้ากะกูโกไรตะยาโกญัณโนตุห่มห่อกูไปตีตะชาปุ๊กก็ไม่ตี เออดันเนี่ยปัตติปิ๊ดแล้วสอบยาเล็ดแท้ดอกคากะละตรงอ่ะยักขิณีลูกปาลีสกาเนี่ยขอรับป่ะเนาะญามาลูกပြောลูกရှင်เอมตมะซินเยเดตะเยตะเป็ดตะสีลูกပြောออกมาที่ตันเตยอะไรมาจินเลยเลยสุดะอะคามาอเปเล 4 บုံนากะตัตตะสิ အပယ်လေးပုံဆိုတာအလုံးသိတဲ့တိုင်အစိုးဆုံးကငရဲအဲ့ဒီတဲ့နည်းနည်းသက်တာကတရိษံအဲ့ဒီတဲ့နည်းနည်းသက်တာကပြိတ္တာဒီတဲ့နည်းနည်းသက်တာကအတုရကေလို့အပယ်လေးပုံသို့တော့ဘုန်းကြီးတို့တုတ်တံပါဠိတော်တွေထဲမှာကြည့်လိုက်လို့ရှင်အပယ်ကိုသုံးပုံပဲမြတ်စွာဘုရားခွဲခေါ်တာတွေ့ရငရဲရဲ့တရိษံရဲ့ပြိတ္တာအဲ့တော့အတုရကေဆိုတာ ကျိတ်တာအမျိုးအစားလိုပဲမှတ်သားသိမယ်ဟုတ်ငရဲရဲ့တရိษံရဲ့ပြိတ္တာကျိတ်တာထဲမှာပါတဲ့သူတကယ်ရဲ့ဆိုမှအပယ်လေးဖို့ဖြစ်တယ်အဲ့ဒီအပယ်လေးဘုံထဲမှာရောက်ရှိပြီးတော့သွားတဲ့တတ္တဝါတွေကတော့သူတို့ရဲ့လက်ရှိဘဝမှာတော့ဘာမှမညှော်လင့်ချက်ရှိတော့တာမဟုတ်တော့ အခြေကောင်းအနေကောင်းနေလို့မရှိဘူးလက်လွတ်ဆုံးရှုံးသွားသို့တော့အပင်လေးပုံပြီးရင်လူပုံလို့တလူပြောတယ်တခါလူပုံပြီးတဲ့အခါကျတော့စတုမာရဲ့နတ်ဘုံလို့ပြောကြနတ်လို့ဆိုလိုက်တာနဲ့လူတွေကအကုန်လုံးချမ်းသာတယ်လို့ဒီလိုထင်ကောင်းထင်လေနော်အခုလိုယက်ခိနီတို့ပိတာစတို့ ယခင်นี่ဆိုတာလူတွေကသူတို့ကိုမမြင်ရဘူးသူတို့ကလူတွေကိုဖန်ဆားတတ်တယ်လူတွေကကြောက်ရွံ့တယ်ပူဇော်ကြတယ်ဆိုတော့ဘလူးလိုပဲခေါ်ခေါ်ပေါ့နော်မြေဘုတ်တဆင်လို့ပဲခေါ်ခေါ်အဲ့ဒီအမျိုးအစားတွေကလည်းပဲအပင်လေးပုံထဲမပါဘဲနဲ့သူတို့ကစတုမာရဲ့နတ်ဘုံထဲမှာရှိတဲ့နတ်မျိုးနတ်ຫນွေထဲမှာပါဝင်နေတဲ့တတ္တဝါတွေကအများကြီးရှိ แท้เหมือนโซโลชินเนาะสตุมาริณัฐแท้มาป่าหลุได้มาบ่ป่าหลุโอ้จี้ไล่แม่ส่วนหลุตาเนี่ยอติญญ์เก็บแม่ไปแล้วอ้นหนอกจับไม่ปี้เดหลุตาမျိုးတွေရဲ့ปริตรีစိတ်ဟာအပြီးတမှာစကားနဲ့ပြောမယ်ဆိုလို့ရှင်ဥပိ္ခာတန်တေရဏကုသိုလ်ရဲ့အကျိုးဖြစ်တဲ့ဥပိ္ခာတန်တေရဏစိတ်နဲ့ပရိသေတွေနေတယ်တဲ့ကုသိုလ်ရဲ့အကျိုးတော့ဟုတ်တယ် ဒါပေမဲ့လို့အင်မတန်အားနေတဲ့ကုသိုလ်ရဲ့အကျိုးဖြစ်တော်ကြောင့်သူ့ရဲ့သရေစိတ်ဟာအလွန်ကိုညံ့အလွန်ညံ့သည့်အတွက်ကြောင့်ဘဝမှာကိုချီအင်္ဂါစိတ်အခြေအနေဘာမှပြည့်ပြည့်စုံစုံဖြစ်မလာပဲနဲ့အင်မတန်မှအောက်တန်းကြတဲ့အနေအထားမျိုးကိုရောက်တတ်တယ်အဲ့ဒီပုံကုတ်မျိုးသူ့ရဲ့သရေစိတ်မှာအလောဘအရောဒအမောဟဆိုတဲ့အစွမ်းထက်တဲ့ ခေတုပစ္စည်းနဲ့ခြေစုပ်ပြုတ်နိုင်တဲ့သဘာဝဆွမ်းအားတွေဥမပါဘူးမပါလို့အဟိတ်လို့ခေါ်တယ်အဟိတ်ဆိုဒီမှာအလောဘအရောဒအမောဟမပါလို့ခေါ်တဲ့အဟိတ်ဒီမြတ်အလောဘဆိုတဲ့လောဘကိုဖယ်ရှားနိုင်တဲ့ဆွမ်းရည်တတ္တိရှိတဲ့တရားအရောဒလို့ခေါ်တဲ့ဒေါသကိုဖယ်ရှားနိုင်တဲ့ဆွမ်းရည်တတ္တိရှိတဲ့တရား အမောဟလို့ခေါ်တဲ့မောဟကိုဖယ်ရှားနိုင်တဲ့ဆွမ်းရည်တတ္တိရှိတဲ့တရားသူ့ရဲ့ဒရေစိတ်ထဲမှာမပါလာဘူး။မပါလာလိအတွက်ကြောင့်သူ့ရဲ့ရုပ်ခန္ဓာတည်ဆောက်မှုနဲ့စိတ်ဆွမ်းအားဟာအမှန်တမ်းဉာဏ်ဖြစ်နေထူးခြားတဲ့အနေအထားမျိုးရမရဘူး။ခုခေတ်လို့ပြောရင်တော့အင်ဂျူနိတ်နော်ဘိမ့်မပြည့်ဘူး၊ကြက်မပြည့်ဘူးလို့ဒီလိုပြောရမယ်ပို့ဖို့
Erari Halle, Ludare Mashi. On Narakuva Barose, Mahaviva say Shiku Loko. A Mahaviva say Shiku Reme Adinyan Pare Mahaviva Seka Legu Adinyan Bapare Mahaviva Seka Legu. Loga Ludare Ma, Chiganyan Badu Shidu, Chiganyan Bapare Puguri Shidipo. Adinyan Babu Solution Aloba Aroda Nakube Shide, Amoha Baba, Amoha Sura, Adinyan of Yore. I don't necessarily visit him about a Hidupisi Lukore. Swaita di Tete Aloba Aroda Namuda Babio, Amoha Sure, Adinyan. A chicken, my barret, pogo, you, three hate pogo, look hot. Three hate sura, three hate duca, three sura, naku, he do sura, aloba, adota sure. Swans of mook, kaima zere, the yam you, he do that dine, chisubu nine, the yam you. Ella mure, shibido, amoha, my babu, so in three hate pogo, look hot. Eri, three hate pogo, aleve. Eri bawa ma solution. Deyablau ato ato, deyablau nana, tibawa ma, a chini mobiu. Toto, alahada pseta lazo, mapsibu. Kona ahi bogule, lonely, you know, alahada mapsibu. Toto, tibawa ma, mayana now, pura. Tibawai chame ma soin, kaumyante, three de ku yala visu, you know, tuma, chini pira bo. Ilu nalea. ဒီဘဝအခြေအနေမပြီးရင်ဘာမှမလုပ်နဲ့လို့ပြောတာဟုတ်ဘူး။ကောင်းတဲ့အလုပ်ဆိုတာဘယ်ပုဂ္ဂိုလ်ပဲဖြစ်ဖြစ်အမြဲတမ်းလုပ်တယ်။နောက်ဆုံးမှာအပယ်လေးပုံကြောက်ရောက်နေတဲ့သရဝဘဲဖြစ်စေကောင်းတာလုပ်လို့ရှိရင်နောက်ဘဝအတွက်အခြေအနေကောင်းဖြစ်။ဆိုပါစို့။ဥပမာလေးတစ်ခုကြည့်။ယသဝဗျာကခက်ခရာဆိုတဲ့ရေကန်ကြီးနားမှာတရားဟောနေတယ်။ အဲ့လိုတရားဟောနေတဲ့အချိန်မှာရေကန်တဲ့ကဖားကလေးတစ်ကောင်ရေပေါ်ကနေခုန်တက်လာပြီးတော့တောဆက်မြက်ထဲမှာရောက်တယ်။တပင့်အောက်မှာမြတ်စွာဘုရားကတရားဟောနေတယ်။တရားတန်ကြားလိုက်တဲ့အခါမှာသူ့စိတ်ထဲမှာအကောင်းအဆိုးကြောင်းကျိုးနားမလဲပေမဲ့လို့ဒါဟာအနိယမရှိတဲ့အတန်းလို့ဆိုပြီးတော့ကြားတဲ့အတန်းပေါ်မှာစိတ်ကလေးငြိမ်ပြီးတော့နားထောင်နေတဲ့အချိန်မှာ အနိနာရောက်လာတဲ့နွားချောင်းသားကသူ့ခေါင်းပေါ်တဲ့တယ်မှာတပြားနဲ့ထောက်ပြီးတော့ဖိလိုက်တာတိလို့တော့မဟုတ်ဘူးအမတ်တမဲလုံးပြီးတော့တပြားထောက်ပြီးတော့အပေါ်ကဖိလိုက်တာနဲ့အဲ့ဒီဖားကလေးဟာသေသွားတယ်သို့သောကြည်နူးတဲ့စိတ်နဲ့သေသည့်အတွက်ကြောင့်အဲ့ဒီဖားဟာနတ်သားဘဝရောက်သွားတယ်ကဲအဲ့ဒီအချိန်မှာဖားဘဝတုန်းကဘုရားတရားဘလောက်နာရနာရ သူမှခံယူနိုင်တဲ့အသိဉာဏ်မရှိဘူး။ဖားဘဝကသေသွားတဲ့အခါမှာကုသကံကပုတ်ပေးလိုက်တော့သူ့ရဲ့တရေစိတ်ကနတ်သားဘဝမှာအလောဘအာရောဒအမောဟဆိုတဲ့ဟိတ်သုံးခုနဲ့ပေါင်းစပ်ပြီးတော့အသိဉာဏ်ရှိတဲ့သရဝါဖြစ်သွားတယ်။အဲ့ဒီအချိန်မှာတော့သူဟာဘယ်ဘဝကလာတာလဲဆိုတာကိုသူ့ကိုယ်သူသိပြီးတော့နတ်ပြည်ကဆင်းလာဖားဘဝလာတာကိုသိတော့ နတ်ပြည်ကဆင်းလာပြီးတော့မြတ်စွာဘုရားထံတရားနာလိုက်တဲ့အခါတော့တပံဖြစ်ပါတယ်ဆိုလိုတာကအပယ်လေးပုံသားပဲဖြစ်စေကောင်းတဲ့ကုသိုလ်ကောင်းမှုဟာအားကိုးစရာဖြစ်တယ်ပေါ့လုံနေမဲ့ဆိုလို့ရှိရင်ကောင်းတဲ့ဘဝရောက်ဒီဘဝမှာမရနိုင်ပေမဲ့လို့ဒီဘဝကြီးချမဲ့မှာအခြေအနေကောင်းနေပေးလာနိုင်တယ်ပေါ့ဒီလိုဆိုလိုတာပေါ့နော်အဲ့တော့ကောင်းပြီလူတွေမှာသုံးမျိုးသုံးသားရှိတယ် အဟိတ်လို့ဆိုတဲ့ဟေတုလောကကင်းမဲ့နေတဲ့လူသားကတစ်မျိုးတွိဟိတ်လို့ဆိုတဲ့အသိဉာဏ်ကင်းမဲ့တဲ့လူသားကတစ်မျိုးတိဟိတ်လို့ခေါ်တဲ့အသိဉာဏ်ရှိတဲ့လူသားကတစ်မျိုးလို့သုံးမျိုးရှိတယ်။အဲ့သုံးမျိုးတည်းမဲ့အသိဉာဏ်ရှိတဲ့လူသားဒီသားလင်းဒီဘဝမှာအားထုတ်ခဲ့တော့တရားဓမ္မရနိုင်တယ်လို့သိရှိနားလည်နိုင်စွမ်းရှိတယ်လို့ဆိုတယ်။အဲ့ဒါလို့ပဲ စတုမာရိနတ်တွေတဲ့မှာခဏကရက်ခဘလူးလို့ခေါ်တဲ့အရာတွေမြေဘုတ်ဘလူးလို့ခေါ်တဲ့အရာနော်ဘုတ်တဆေတယဲတပက်လို့ခေါ်တဲ့အရာ
地点嘛来呗，都没有写的，都嘛来呗。这里念的不过的过阿黑，阿天天高的不过的过地黑，阿地念成年的不过的过地黑六块。哎，那都不话个嘞，路里人嘛，他妈路生意是啥写的哩？路经土里没路，他们他妈生意的不过的。都咪阿老弟老弟了，年年辈辈那老干三道阿的不过的咪阿写的。哎，那路喂。第一看路说的，不过没有啥的嘛来呗。深深夜夜下午杀到我的，那么那么有的是的光。但我先说哪来他呀？比如说阿伯雷峰那么好苦，阿伯雷峰那么好被卖路，这就是路里的深夜的。路里个别来的阿亚的宝妈下午比如杀到你家的，谁看说的？他说我的。那都是我老表姐们表婆，啊，哎，那牛的啊，是的，啥别讲个嘛咯，比大啥有你，比大啥说啦，你不不留呗，你不不留留表了，哎，那我这看了看，也看了来到呢，也看说的这个老母把他变成那不留留的变样了，哎，那不马姐嘛咯，不留说留心那，啊，所以呢，有收入不低的呗，出了利息的。朋友，印尼人那个格拉格达家来吃的嘛，多比罗吃的卡。哎，格拉格达家来吃嘛，也去你路野餐的有住啊，有收租金好付啊，路在没住啊。他讲不马的家咯，所以呢，多一片比罗，就是要包一片多的了嘛的。印尼人那个嘛，出他的有住家咯，啥野餐路的。起来了先咯，旅游都都还没出。哎，那个夜塔来看嘛，也去你了，去了夜塔了，对吧？不鲁马不？哎，那不鲁马所以，不鲁所以，不马别阿罗。有熟人路外的路单排的，都说路里呢，没都出车的呀，把来了先。不鲁哈，灭草泥的，都灭龙我起来了先，都灭灭龙的没都灭龙啊。阿要我讲当当撇比如你也你的都没看你你撇的阿要我读不起来到路路外包啊拿着去啊都要你找我们看不你找我们看不哎谁都按照说的是的那铺毛的那样高的他闹多的所以他不路外路比如他们的เราคุกเข่าลูดีได้มาบลูสุดเลยชาบุยต้องคัดเด็ดเช่นนี้เจ้าเกวียนตัวละล่ะกูก็ไปชาบุยได้ละดมบลูดีก็ไปชอมอลาบาตัวละล่ะเราดีเนาะคิดย้อนลูบลูดีก็เลยไม่กันเลยมีอยู่ย้อนยิ่งย้อนตัวมันย้อนไหนเนาะเออที่บลูสุดเลยแต่ละวันเลยครับแต่ช่วงปลอกเสียแต่เลือดส่วนนี่สิสัตว์ผู้ยากด้วยแต่สาระมาปาระเนาะนี่สิสัตว์ผู้ยากด้วยลูดีส่งท่าเรื่องเนี่ยเจริญกูชาพูดวิโรสัตว์จ่าเลยถ้าจะคุกแล้วจะคุกอ่ะลูดีสัตว์เด็ดเท่ากับสัตว์ที่พิเศษจ่าเลยทําไมเราเห็นเราไม่ปุ่งเนี่ยมาพิจารณาดีถ้าลีดีกูชาจังวิโรสัตว์จ่าเลยเอ็มดามะเสียเลยลูกลูกสุเออตัวรู้กูอ่ะเป็นลีบุนาเรมาป่าวเองเนี่ยพิจารณ์เนี่ยตัวยาวลงมาตัวรู้ว่าพิจารณ์มาหกคู่อ่ะกูยังสอบยังได้เก่งกูรำยังกะปุณณปตุมาตาสุเรปุณณปตุตุกันกูขอทาร์เทมเอเอริยักษ์นี่ยักษ์เจ้าตะคุยังสอบยังหอบยาวทาร์สีกูเอราโกมาดันเตือนท่านสิยักษ์ขัดตันยมเช็คข้าสุเรนไม่เนเวขอท่านแต่นี่เราเนี่ยสอบยาที่เข่งกรมยักษ์ดาวที่มีสิรอนเจ้าได้มายันนี่นิวินยีเดียวเฉิงเลยเอริเฉิงมาสโลชิ
นี่เลยไปนุ่งอ่ะแต่การก็มาดีก็จ้องลาบีโร่เตียนหน้าจ้ะยันนี่สาวนั่นเนี่ยจะใจเนี่ยเตียนไว้ปีโร่แต่การก็มาดีเปลี่ยนตัวจ้ะเอริเชยมันยาสับยาขณะกูยาดีอุรุมยาโก้สุกชิชูเลยแล้วยาสับยายีตับไปเลยปะพยายามยีตับไปนะเอริยันนี่ไปลุดีสายาสวยนะตียาปะเนาะ ยันนี่ไปเฉยมาขณะกูยาดีอุรุมยาตาบุยาเจ็ดตาเป็นบีโร่แต่งานเป็นเสวยอยู่บีโร่ขึ้นทารินี่ยามามยาสับยาไทยนี่เอริยาไปเฉยแล้วลูกศิษย์นิวินจิตโยเฉยเอริยาสับยาไทยนี่เลยเฉยมาแต่อาทุเดศิกาทั้งหลายเนี่ยยังต่างอะไรอ่ะแต่บาบีแต่บาบีแต่บาพยาสียาวหน้าจ้า ชาวลาวีโร่แต่ยังไม่เลี้ยงจ้าเนาะไอ้เรื่องเดี๋ยวบาวีเดี๋ยวว่ายาวเลยยาจ้าเนาะสู้เว็บบีตัวเลยเชยมาเนี่ยสับยากันยังอุยันแต่ยังหอบโยสมัตตุนเต็นเนี่ยเอาสับปีโร่เราเนาะในเว็บพิวจ้าเชยเลยมาไอ้เรื่องเชยมาไม่เลี้ยงนี่เข้ามาแต่ยังอัดทวีโร่เนี่ยสับยาสียาวลาเลยยาโนเลย เอ็มดามาเอเซตีเงี้ยมีหรอตมารีเชิงจีเด็ปกุรียาวลาสุไอริปกุรีเนี่ยไล่เลี้ยวเรตยาเนี่ยสอบยาเยื่อเชื่อมีหรอฮอนไอรินี่มาพาเดียวก็ฮอนเลยล่ะสุนี่เป็นเจ้าหูเชื่อมีหรอฮอบยอนี่เลยเนี่ยสอบยากันนี่เป็นเจ้าหูเชื่อมีหรอฮอนนี่ละไอรูฮอนเลยเข้ามาพยายามฮอนเลยเตียฮะอ๋อ พยายามไปเข้าไปเตียหอหอบันทัดตีตีน้าท้องในปุกุหะเสียงเงี้ยตัวอ่ะตีตีชาจะเสียงจ้าเสียงจ้าลูกเอริเตียกูเลยไปไล่น่ะจินต้องอ่ะจินต้องเชิญละอ่ะหอบเยอะเลยสี่อาริเลยไป เจ้าจะโกอัดเอาเช่นอ๋อทำยังสิเลยสิ่งที่ดีก็เลยเชื่อหลังแต่จ้าสิอ๋อยาสับยาฮอร์เรติข้ามาเอริได้ไหมสันนิษฐานเชื่อใจเลยเชื่อใจบีโร่ลูรีไลน่าสิไลน่าเชื่อหลังอ๋อเบียวเลยสิ่งที่ดีเชื่อหลังอ๋อฮอร์เรติถ้ากูปาลิสับีมาเบียวละตันทัดเตติเชื่อใจเลย ตมาเดบีดีเลขันเจนตงสีเลยตมุดีสีดีสีอารีทำยังสีเลยตามประหันดีดีช่วยอาเตสีเลยลูกลูเรศุรากาสีอาเตลามาลูกถ้าโอ้ยานี่อะไรเว้ยเจนยันสีดีทำยังลาเนี่ยสวดยานี่เป็นเจ้าเชื่อมยานอะไรลูกเชื่อมยานนี่เลยใช่ไหมยานอะไรกันเลยแต่ยานี่มาอายุพิวปีรบเราหน้าจัดเลยสุด แต่แกก็ลุลุเชนเนี่ยสิ่งที่นั่นเราเนี่ยมาตัวเบี้ยสิอาคงใส่บีโร่ยาสวบยาฮอร์เรติยาหน้าจ้าเอเรลูน้าหนีเรื่อยมาเนี่ยสวบยาเตียฮอร์นี่ร่างก็ตั้งปากกุดีลูกคนเนี่ยพยายามเรียนตัวเนี่ยจำเป็นมาอภิมาทายบีโร่เตียฮอร์ยานอริกาพยายามบีโร่เตียนานี่จ้า ไอ้ที่เชื่อมาเสียงร้องเจ้าเนี่ยมาเป็นลูกเวสวาดุเป็นลูกตาไม่ตรงอย่างชุดเดียวเวียวหลาไหลไอ้ที่ลูกมากะตุนนั่นเองก็รอพ่อแม่ยาวูทำไมแม่ตุนตาลีเอ็นนั่นเองก็พูน่าประตูลูกคอร์ตุนตาไม่เอ็นนั่นเองก็อุตราลูกคอร์ตแต่ยังว่าตุกูพูน่าประตูมาดาพูน่าประตูเอ็มมีเข็มลูกที่เราเว้นนั่นเป็นปีตา ไอ้เราตมีเลี้ยงกูยังเว้นไปลูกตาเลี้ยงกูแล้วก็สวยลูกไอ้ยูสุจีตันเจ้าเนี่ยมาอยู่เดียวเว้นละเว้นละเรียกค่ะตุบาลุลลาลาโรนสุรซาเซียลีมีชาตุยมาลาลูกนิวินยูยีมาได้ชาละเสียงเจ้าเนี่ยยาวละเสียงเจ้าเนี่ยยาวละมันไม่ใช่ยาสับยาเตียฮอนี่ละดี ยังนี่เนี่ยเนี่ยมีรถเดียวเว้ยจีเจ็บบ้านนี่แหละด้วยไรเด็กคำ
ตุ๊กเสกกูก็เตียนอาจารย์เนี่ยเสกกูไม่พอได้อยู่ทีนี้ลูซูลูเวนี่เนี่ยคำว่าซาเซียลีดีชินไทยเนี่ยบอกยาลูยาญาสุบิโอปยิตาเทลาบิโรชีดาอันนั้นอะไรยาวโยยาสุบิโอตั้งกะคัลลังลังสุยตัวมันจ้ายาปยิตาชีดาเราเด่นตั้งกะตัวเร่เร่เออเราปยิตาเย่ส่งเลยยาวลายโยพยายามอะไรเดียดังมันตัวจ้า จ้าไล่เด็กเข้ามาเชียงเวงก็ตมีเลยแล้วก็สวยทาร์เรตตาเลยไม่ปีรอกเยสวาบยาตียาเวกุสิอายุยาวปีรอกตัวน่าใส่ปีรอกเท่านี้เท่านั้นบาลูดงสุยเชียงเวงเนี่ยก็ตมีเลยสานุนุอเมย์บาลูนี่นารุบาลูงูดูที่ได้ยินมาแต่จียันนี่นารุมาดมลุเอากันแล้วก็สวยลาเรตตาเลยเลย พอไปรู้ดีนะลายยันนี่ได้รู้ตัวซาลาบียาวชาบะตะคุซาเซียปีวันเนี่ยไอ้ลูกเต้าเนี่ยเชิงนิวนี่ยาวหนาแต่ตัวกว่าเลยลงตานาเซียก่อนนะก่อนเนาะลงตานาเซียก่อนไอ้ริมาตุเปียนเปียวเรื่องอะไรอ่ะตัวพยานที่ยาดันจ้าไล่ทานเนี่ยแต่ยากุมยันโนดูพยานเยตียาเราตัวลงยันโนเลยตัวเปียวเรื่องอะไรดีกันเอาแต่มาตานาเซียก่อนเนี่ย กรรมกรรมจอมลาลุแต่ยังมาแต่รู้มาเช่นนี้ไปไม่รู้ตู้เย่อันยังอ่ะลงเย็นเนี่ยมาด่าเสียก่อนตู้ก็ปาเปียวเลยรู้สึกยังนิพพานนั้นประกาศอาหะตวักขันธะปโมสนะยศวิยาตะเก่งกุลมยาหาเลยกิริตาทงพ่อเลยอาลุงก็ลุ่มยาวสีเด็ด ลมยาวเสียผิดเดลมยาวอย่าผิดเดนิพพานเดียกูขอหนีทับผิดเดตัวตาตมีดิวติดติดหนีจ้ะยศวิยากะนิพพานเจ้ากูเสียนเปียเนี่ยเมนูขณะลิ้นยิ้มนี่แหละตาตมีดิวชอบอีกแล้วสกามันเปียวจันเนี่ยติดติดหนีแหละยศวิยากะแต่ตอนนี้ยาลูกพี่ลูกไม่ยาเด็กกิริตาสูเรอหน้าองค์เพื่อดิว ลงว่าพี่พี่รถตัวใหญ่เช่นเดนนี่บางคนนี่นะงานดีๆช้าละละเช่นนี้มีอะไรลงเงี้ยดีอ๋ออดีตเวลาสักไม่หดดีเช่นนี้มีอะไรงานมาลงเงี้ยดีอัตมิงทำไม่เปียยันนะที่เดียวกูงานติดปีรบยันโนเร ที่เดียวกูชาในลูกอาเช่นนี้ยามยาถอดกงซงเงียเดลูกเปียวรถตู้ตาตมีเดียเลยเลยมาเลยตู้ก็เสบีรถปาเปียวเลยพยายามเดียนายตู้เปียวเรื่องสกาลีเดียลงมาตาเสียก่อนเลยปีอ๋อโลกีตะโกปุโตแล้วก็ลุรีกูตาโกตมีชิดหาบ่เลยชิดเดลแล้วก็มากูตาโกตมีหาชิดสมัยบ่ ปีโอโลกีตะโกปฏิก็ยังเอเชียยาวจ้าอยู่เลยกูชิดหาไปแต่ดูบีอัตระไม่ใช่อัตตาธรรมะไม่ขนาดไอ้กูมีสอบยาฮอร์เรนิพันธ์ยาหูชาวโอยาเปิดตารีตมีรีเล่นตารีชิดเด็กอาปูบีรชิดเด็กลูกตุตาตมีรีกูน่าเลยอ่อนเปียวเปียที่เดียวน่ากับปูบีรชิด ชิมยันโนเลยที่เดียวปูวิรมยันโนเลยพอไปรู้ยันโนยาอะไรรู้สูตัวเจ้าตีเจ้าเชื่อใจนั่นคือปุตโตปฏิวาปีปีโอทุกขะปโมสีกูเช็คเห็นเนี่ยอเมริกาเว็บเพียบๆกูเช็คแต่ตามมีกับเว็บเพียบๆ ที่เราบอกว่าทุกข์กันในวิโรจน์เราไม่เอาลบมาเป็นในมือทุกข์ว่าเราเสียเลยที่นะนั่นคือปุตโตปฏิวาปีกูเชื่อเลยตาตมีกันเลยกูดีทุกข์กันเราเอาลบมาเป็นในมือกูเชื่อเลยปุกัวเลยกูดีทุกข์กันเราเอาลบมาเป็นในมือเลยยะธาตัตธรรมะตวันนะทุกข์ขโมสิติปานิตัวเราเอาเดียกูจานาลุ อดีตยาตัวแรกค่ะเอริธรรมะอดีกาตาเล
แต่ว่าเรื่องเส้นเดียวกันลูกยาวสิ่งไหนนะกูเช็คเห็นยานูเรตานี่ตั้งมีดไอ้ดูไอ้นาดีกักูเส้นเดียวกันลูกมาปีไหนบูเดถ้าเขาถามบ่ตุกยอเลยนะกะลองมันกันหนาไปบ่แล้วด้วยปีเราเย็นสายอะไรดูข่าเลยมีอะไรสิ่งนี้ตั้งมาดูข่าเลยลูกยาวลูกไหนนะบ่อุปมาเหมือนนิสัยซาเซียมชีวุสุนซาเซียเชี่ยงชาปีนัยเนนิสัยมชีวุสุนิสัยลบปีนัยเนวุสัยมชีวุสุวุสัยลบปีนัยเนวิจิตรนามชีวุสุวิจิตรนาชาเอริลูคิดจักนะจัดเดลีการลมยาวสินัยตัวทุกข์ลูสุระถ้าอกงลาลูเบจิไลตีดิชาจัลีนิสัยราชีนิสัยเนี่ยโอ้โอ้บีโร่ถ้าเชื่อจีโอ้โอ้ลายอะไรแค่ที่โอ้ดาเอโอ้ดาสุดที่ตันนี่บีตันนี่โอ้โอ้ลายเรโอ้ชินเซียสุดาสิเดเอ็มจะมามาลุนาจินเซียสุดาสิแล้วสมมาเยียวตีพิเศษเยียวตีพิเศษตีชินเซียสุดาสิบอกเอริโอ้ชินเซียนาจินเซียติจินเซียกูอาการวัยเป็นไหนเด็กกูเช็คเห็นยานุเรปุกุสันนกามาชิบามิชิระโอ้ฮะเราเช็คเด็กปุกุรีเรายานุเรปุกุว่าไปเพี้ยๆโอจินเซียนาจินเซียติจินเซียลูกแก่อมดูว่าลูกเป็นไหนบุลิเออเดี๋ยวช่วยทิ้งเอาทิ้งเลยไหมดูมีตาสูเรมาเสียวันนี้ชีเร่ที่มันก้อนมันปูยาบูลูกเปียวจะแก่ออกมาปูยาละเขาแก่ละเอริเสียวันลูกดูกูได้ออกมาปูยาบูละโอจินเซียนนาจินเซียนตีจินเซียนลูกเดลูชิมาไม่ใช่ละเนาะเออไม่ใช่ละตัวเราก็เสียดูข้างกันลูกองลูกปีนายเนสระลูกว่าแบบเชฟผู้เด็กลูกว่าแบบเช่นไหนพอตัวเราเขาได้ยังกูจานาปีดอกอดีตยังยาเรขามาที่อดีตยังก้าด่านเลยตัวเราวันนี้กูเสียดูข้างกันลูกยาวสีเด็กดีแล้วกูชาปีด่าจานาเด็กชาไม่ปีนายบุลุที่ลูกสโลระเนาะตัวมีฮะอะไรมาสิ่งเป็นตาเลยนั่นตัวเสพยาดีเลยโลกีทุกข์ปริตตันสรามรณะปัญญุติตุพยาเรฮะปุจิสิยะติจิสิยะรินเนลุงทวินีเดฮาริโลกะเอริปุจิสิยะติจิสิยะกะลุงยาวผู้ด้วยยาสวาบยาทีเดียวกูติชิดาเอริเตียมิโอกูงานนาเบียสีวาเรนาเจเน่ตาเนี่ยต้องมีติดติดคลีนนิสัมมาเตมาจีก็ดีลูกเบียวฉันเนาะเอ้ยลูกเบียวรู้ลูกเบียวนะจูเนี่ยจ้าเนี่ยสิ้นใจแล้วเนาะยามาลูกสิ้นเบียวไม่สูรุ่งยศวิญญาณในบ้านจ้ากูห้องนี่เลยสิ่งที่ไม่เบียวเนี่ยติดติดนี่จ้ะตันยาเรมาดีในบ้านเดียกูมาดีเดียดมีอะไรดูมาไม่รู้ไหนมูตันยากะแล้วก็มากูตากูตมีกูอินนาสุรามาเชฟให้นิมลาชิดเดนเนาะยันรู้เลยถ้าไม่ไม่รู้ตัวก็งารู้กูดูข้างกันโลกองโลกมาเป็นไหนมู้งากูดูข้างโลกองโลกมาเป็นไหนมู้ปุจิเซียนนาจิเซียนสุเรดิเซียนดูข้าเรียเป็นตัวเป็นลูมิวเป็นนั่งงานน้ำมาไม่ชอบแล้วก็มาชี้เด็ดตัววารีอาลูเนจงบีโรดีดูข้าเรียขันยาไอ้ริดูข้าเด็กลุ่มยาวผู้สโลชินเนาะฮอริเตียเวชาจายามาพิเดเรทีเดียกูนาเวียสีวาติดในนิวาลุจากะปุณณประตูมาตาลุสุเรยักขินีแต่เยมายีกะเปียบยาเรสกาดะคุตัวอดีญชีเส้นละเส้นเอระตัวอดีญชีแต่จะมุลุตูกูอเปรลีบุงดูลุเปียวลุมยาสะดุมาริณเทพเทยเออเราสะดุมาริณสุราไม่ได้มาเจ็บยันผมมาสู่นาดีผมมาสู่นาดีเรศีเรศิลุยักษ์ขะปลุกเตยเวยสุราดีดาริเรศีเรศิลุสมุขะ
เออตุตมีเลยอ่ะเนาะอลนเงินเราตึกไม่ติดอยู่ตาลุเตะลูกอ่ะติตบอปอกตรุบัวเลยตรุน้าเลยดิน้าเลยเราตุสกาวเป็นเจ้าบ่าวูเตะเตะนี่บ่แม่ไอ้ดิเตียะโหเสร็จปิ๊ดแล้วน้ามาเด้ตุแลใหญ่นี่ไล่เจ้าสอบยาฮ้อเด้เตียะโหน้ามาแล้วซุเออในบ่าวเจ้าเตียะโหเมษอบยาก็ฮ้อไล่เด้คําอายุสึกปิ๊ดแล้วน้านี่ยินเบ้ เอริยักษ์นี่เลยสุดเลยเตยมาจี้อ่ะอายุสั้นไปแล้วนานตาลีก็เลยตีแต่เด็กอยู่ตู้มีก็เชื่อมยาหรอตัวบ่าวตัวบ่าวฮะเลยลุ้นเสียเลยสุดละตีซาเจียนตอนนี้มาซาอยากอู้ซาเจียไม่ชิวเนื้อเจียไม่ชิวทุกข์อะไรไม่ได้ยอดเลยถ้าเรื่องตัวน้าเลยน้าเลยเลยอยู่เพื่อตัวตู้มีหรือเปล่าเตยเอาอายุสั้นไปแล้วน้าเลยจ้ะ ตามีนยาวหาตัดแบบเช็ดตัวเลยไอ้บ้านเนาะตามีเลยเราเงี้ยเราอันจีดูตัดแบบเช็ดแค่ที่นี่อะไรมาเส้นราชีเยสวาบียะก็เป็นลูนิบันจังหูเชื่อมยาเรศุระสาบิจังกันเนี่ยมาอดีตสิขอทาราไม่ใช่หรือที่ตัวแต่มาเชื่อมแต่ขอทาบุบบ่ได้ที่เป็นนี่มาขอทาราได้ใช่ตัวก็เป็นยานนายาดู อากุลตัดแบบเช็ดตัวได้เลยส่วนยศสาบยาฮะแต่ยาจะมาขอเบี้ยวเลยค่ะที่สารีบาขอรับที่สารีบาสุดีมาอาลูกบุรุษก็ต้องเห็นตัวเราสิ่งนี้ตีบีดาเช็ดได้ไหมทุกข์ทิศะตมุริยาทิศะนิโรธทิศะเมฆทิศะที่ทิศะลีบาฮะวิปัตนาเช่นเสงโกเช่นจุดเบี้ยวเช่นไม่เช็ด วิปัตนาเจนเซงโกเจนยุบโยจิมเช่นเช่นเอริมาเจนยุบโยว่าไม่สุ่ยกุตันนันมาเมกาติสาเชอองโลดิพานเนลโลดเลยสุ่ยทุกขติสานเนลโลดิเมกาติสานเนทุกขติสาบอมาโลโลดิอ๋อที่เรียกว่าสุลุรากะวิปัตนาสุราเมกาติสาอุปโยระวิปัตนาเยอายุสุราทุกขติสาอุปโยระ เมื่อกาติสานเนี่ยทุกขติสานกูมีเอาเช่นจะจูกูอาทุไรจ้ะยัลลันนักขวบมาเลยลูกสุ่ยทุกขานิโรธาสุเรนิบังกูเลยมีอะไรเด้ทุกขตมุริยาลูกสุเรทุกขาวโชคสิทธ์ทุกขาวพิปโปสิทธ์ทัดเด้ตนาสาเรกิลิดาริกูเลยเผชิญวิญญาณเช่นตัวอะไรถ้าก็ยัลละจังเดียกูเผชิญอะไรทำไมเนาะที่ลูกสุลูระ เออทิศาลีบาฮะอาจารย์ยังไม่สรุปสิทุกขทิศาสุราบาลเลลุสิวิปัตนาเยอายุเบแต่เมื่อวิปัตนาสุราเบียขอรารู้สิไม่กินเสบานเนี่ยพูดสิทาร์เรไม่กัดทิศาเบแต่เราไม่กัดทิศาเนี่ยทุกขทิศาบอกมาชุ่มมาปวามยาเรียกมายาลาเรจูกับบารุสิในบางกลุ่มยังมอบจูเชนสุดทุกขานิโรดะนิโรดะทิศาบอกยังมอบจูเชนเนี่ยยังมอบจูไรทานเนี่ยจะไปเนี่ย ทุกขตมุริยาลุสุริตนาอุเพชาไลเชมิพิเตโมถ้าก็ตะคู่เพวิโรตะคู่ยาอยู่ไรท่านอโลโลถ้าก็นัมบัลลีพิเตทุกขนิโรธกามินีปฏิบรารุอภิวะขอได้คำอโลขอไม่ขัดติสทุกขนิโรธกามินีปฏิบราทุกขชุนยิยะนิบันตุยาวสีในเดอจิมพิเต แต่ยาลุติสสะอามันเดียลุที่รู้สึกเอริเด็กกันนี่รู้นะกามินีปฏิบัติสุเรติสสะที่ยากุแม้กระทั่งที่ยาวพานิพุสีทารุนุสสะแม้กินเสบานิพุสีทารุแกแม้กินเสบานุจิอาลูกบุรุษวันนี้แม้กินเสบานุอัลลุยานิจาระตามาเดทีตามาเดงกับตามาวาสันตามากัมมันดาตามาอาศิวะตามาวายามะตามาตัดดีตามาตมาดีแต่ก็ปาลิลุ ยามาเลวจังเราตามาได้ที่สุดละมันกันสวามีเนลุกย่อพากูมันกันสวามีเนลุกย่อนะรู้สึกเชื่อการอ่านเป็นเยอะไหมสรุปสิยกูยกลุ่มยินเนนางูนางลุ่มยินเนแต่ละมันนาลยินเนลุกย่อแต่เป็นพ่อยืดเรื่อยๆยกูยกลุ่มมันมีมูลานางูนางลุ่มมีมูลาสอยกูงาลุ่มยินเนนางูงาลุ่มยินเนต้องมูยกนางูงาหาลุ่มยินเนที่มีมูลานลุ่ยเอ๋
ชาวกุยลูกเวียนมีอะไรนั่งกูนั่งลูกเวียนมีอะไรลูกยุ่งนั่งกูมีเนี่ยขามาชาวเย็ดตบาวาเลขานาลูกสูเลยตบาวาชูดองอ่ะมีนะนั่งกูมีเนี่ยขามาเลยนั่งเย็ดตบาวาชูดองอ่ะมีนะสวัสดิ์พ่อยูดูดูมาสีเลยไม่เนี่ยบอดีบอกอดีตสิเนี่ยยุคขานาจีชาวขานากูจีก็อายุกูไม่ได้ไหนกูนั่งก็ตัดตีละสวัสดิ์เดชะเสนาจี ไอ้ยาเรามาลูกาเล่ไอ้นี่เลยเล่ไอ้นี่เลยค่ะเสนาจิเลยไอ้ยาก็ลูกเดียวงาบอมาเล่ไอ้นี่เลยลูกดีเลยละไม่ได้ยกเดียวสักลูกไม่ได้เนาะที่ยกขานากูยิ่งก็ยกงาก็ไอ้ยาบอกเล่ไอ้นี่ละลูกยกดีเลยไม่ได้ตีละก็นั่นเดียร์เลยก็ตีละเอาตัวมีพิมพ์มาลาวุลาเนาะเอาก็ไอ้ยาเย่เล่ไอ้นี่เลยลูกเย่ ไอ้ดิเลยดิเลยลูมาสีเดนันเดียเย่คนนั้นเดียไม่ตีเดจันนั้นกูว่าตีดังมากกว่าไอ้ลูกไม่ตีเดตบ่สังเกตไหมอายุเนตรีเดียข้ามาพยองเลยตัวเดตบ่แต่เรื่องสิ่งสินทรัพย์ดีตีเนี่ยล่ะเลยเช่นโอ้ถ้าก็ยูดียาเบ้ถ้าก็นันเดียเบ้ลูกที่ลูกก็ไปพยายามตีลาบีเชื่อเนี่ยนะนั่นมีอะไรสิเด แต่ว่าสุรามิชิวงาสุรามิชิวตุรวาสุรามิชิวยกจ้าไม่มาสุรามิชิวข้อว่าเช่นนี้เนี่ยมีอะไรพิเศษหรือมีนาวุตมาเดทีหรือข้ออะไรแต่ถ้าตมาเดทีก็เสด็จตัวเลยนอกจากเราโยดีอาเย่ไม่มีอะไรอันนี้สักเสียเลยทุกข์กูมาไปเนี่ยนัดสุดเลยทบอดีอาริกูมาเมียนละถ้าวิบัตินั้นยันเต็มละเนี่ยขมาที่ลูกเมียน แต่การที่ยูดีอาหนันดีอาดีฮะพระเจ้าพิเศษลูกเจ้าดีอาหูมีนละแต่ละตามาได้ที่เป็นพอเอริตามาได้ที่เจ้าดีอาแบบมีนละตู้อันนี้นามะมิวมิวปีตัวละเชื่อเนี่ยนางข้าชาวีดอกมีมีส่วนนามารูปแบบไรสิรันยังละคอยเอริยูนังฮะสายาสายาเจ้าดีอาดีเจ้าพิเศษเวลูกเจ้าดีอาดีกูมีนละลูกชิ้นพิเศษไปก็หันยังละคอย แต่ข้าอะไรยุ่งนั่นเดียร์อะไรเนี่ยมันยังอะไรตัวเสียอะไรตัวสูงมีอะไรตัวกูเสียงตรงนั้นในลาวีสูรุษิงตามาด้านนั้นยังลูกคอยพิสุปันสัสสะพิมุพิมุกูมีลาวีส่วนอุริยบียังลูกคอยน่าสมะพิมุกูอายุมาบิวรอเวพิมุตั้งแต่กูได้อายุบิวรันในมีสูรุษิงเพียงอันยังลูกคอยพอได้ฮะ วิปัสสนาญาณยึดตั้งอะไรอันนี้ทาร์คุติลูกเอริวิปัสสนาญาณอาลูกูที่เนี่ยมาตามาได้ที่ลูกคอยแต่เนี่ยตามาได้ที่ลูกคอยจันเนี่ยฮาริกะพะหัดด้วยเลยลูกไม่ไรตามาติงกับปะสุระเอริตามาได้ที่ยาวยาด้วยด้วยข้อมูลเส้นสามมุจันด้วยมุมังกรสวดด้วยดอมมุสุระมาบาเวเนเอริลูกเนี่ยลูกมีอาวุ เดี๋ยวจะเห็นตัวเด็กเรียนได้เปล่าเนาะก็บอกว่าเส้นยันสันดาจีอดีตเส้นยันสันดาจีเด็กครับเอริเส้นยันสันดาจีเด็กเส้นยันมุอายุเนี่ยเส้นยันส่งด้วยปีละดูว่าส่งด้วยปีละเราสอนตามาติงกับปะกันส่งด้วยปีละเลยมันการสอนด้วยตัวเองลูกคนเอริลูด้วยตัวปีมามันการสอนยันเนี่ยสุนัขเช็ดปองแต่คู่เรียนมาหูด้วยอะไรก็ตามาติงกับปะมีอะไรก็ตามาเตะที มาด้วยเว้นเนี่ยมันมีมูฟ้าก้ามีดีลุสุลุ่ยสิตามาวาสะตามังกามันดาตามาอาซีวารุกะพาด้วยเลยตามาวาสะสุระมันกันเนี่ยสกาวุดาพิโอเลยมามันกันนามาพิโอุสะวสีเนี่ยปฏิเดตีละลงจงนะตามังกามันดาสุระมันกันเนี่ยโลกุโลกเดสุระมาเว้นเนี่ยโลกกายดูสไลกุมาโลกุโลสุระแต่เลยเว้ตีละอุปยอระ ตามาอาศิวาสุระมันกันสวาปิโอมันกันสวาลูกเด็กปุกุยแต่มวยวันยาวหาเลยมันกันเนื้อลูกสุระสุรุระก็ตามาวาสะตามากรรมนั้นตามาอาศิวาสุระกูเช่นตีลาอุปยอแต่ยังกูเช่นตีลาก็พะยีปีลาเนื้อลูกสุระเส้นอะไรกูเช่นตีลาสีเด็กปุกุยสิ่งนั้นเอจันเนี่ยสิ่งนั้นเอจันมีส่วนสิ่งอะไรใดวันยาวเดวันยาวลูกสิ่งปีติพิเด ปีติพิลุสิงสิ่งนั้นเอจามุสุรปัตติพิเดสิ่งนั้นเอจามุปัตติพิธานะเดียร์เนี่ย
ทุกข์อะไรสูเลยกูชนะมูสิชนะมูเพี้ยนทุกข์สูเลยกูชนะมูสิชนะมูเพี้ยนอะไรเนี่ยเดี๋ยวนี้ป้าเพี้ยนเลยตามาดีสูเลยสิ่งที่มูยากอะไรถ้าด้วยตีละหลุดอะไรหลุดรู้เปล่าเนาะแกเดี๋ยวทุกนี่เลยใช่ไหมที่ตีละกูชิคันบีโร่มันกันจะดุยเลยถ้าเช่นตามาวายมาตามาตัดที่ตามาตมาดีดูกะป้าด้วยเลยหลุดไม่รู้สิ ไอ้ตามาวายมาสุดมันกันสุดดุยเลยสุดเลยเท่ไหมมหูดีดุยดีกว่าเวลาจะตีกามกูอายุนี่เนี่ยดุยขันซาจินเนี่ยดุยมูดีเนี่ยดุยทาริกาเวลาจะตีไอ้เรื่องเวลาไม่ดุยดีกว่าไปดูเนี่ยเพชรเท่าเลยส่วนตามาวายมาเนี่ยเพชรเท่าแต่การกามมันกันเนี่ยดุยหับเช่นมาแล้วเช่นลาออมบ้านเอลูกว่ามาเลยส่วนตามาวายมาลูกสุดเลยจูบันอาทอมหูเนี่ยเป็นเท่าไหร่ดาวุตามาวายมาสุดเลยสกาโก นั่นอยู่ในเล็บเปลี่ยวเลยอะไรต้องเล็บอยู่ในเปลี่ยวเลยนั่นอยู่สุดละปลาเลยเลยสิอากูดูดีไม่เชื่ออ๋อจูซาเช่อากูดูดีอุเพชาบุจูซาเช่เนี่ยกูดูดีตัวบัวบุจูซาเช่แต่นั่นอยู่ในเปลี่ยวเล็บอยู่ในเปลี่ยวเองไม่รู้เปลี่ยวมาเลยเลยสิอากูดูดีไม่เชื่ออ๋อสูบไปตามยี่ผู้จูซาเช่เพื่อนอะไรอากูดูดีกูต้องลองเพชาบุผู้จูซาเช่ มาเช็ดดีเลยกูดูดีอะไรเช็ดอ๋อจูซาเช่เช็ดบีตากูดูดีอะไรดูบ้างจูซาเช่ถ้าก็ลีมิวก็เปล่าละถ้ากูตั้มบ้าเป็นตีอาลีบาลูกคอร์เนาะแต่กินเช็ดบาร์ได้มาตุยเลี้ยงเงี้ยกูไม่ได้มาชิมาร์เอเดลูมันกันเนี่ยดูบ่มาจูซาอัตโนมุเนี่ยเลวไรเด็ดใช่ไหมมันมันมันสุดเลยนี่ยามามามาอยู่เนี่ย กูดูอากูดูสุราอุตีบุยอะไปดูโลรงสุตัดที่ผิวไหนบุยอะไปดูโลรงสุตามาตัดที่โลเส้นเนี่ยอายุเนี่ยตัวกันนี่บะก้าวสู่สุราตีไหนตัดที่อันนี้วิโรอุสังวิโรเส้นเนี่ยอายุนี้เนี่ยส่งไปนี่อะไรกูตามาตัดที่โลกเอ้ตามาตัดที่ศิลาวิสุเรขาอดีตยังยาบุตรตามาดิสุราเนี่ยลู่อดีต ถ้าพี่เลือกร้องเสียงลูกชายนี่เดียร์ยาเด็กคู่จะตาตาไม่เห็นไหนมุ่งบ่ยิงตัดลาวิเศษปูวิโรเทนิชาชาจะตาตาไม่เห็นไหนยีบีนี้ก็ลูกนี่แม่ส่วนยิ่งเอรียีบีเนี่ยมาปอเลยยิ่งหาเลยลูกนี่มาไปพอสิ่งกับมันยิ่งมุ่งลูกนี่แม่ส่วนยิ่งสุรุระก็ตามารีไม่ยาวุสุรุชินอันนี้หาเลยไปวิวาตัวมาพอถ้าจะมุ่งชินยิ่งอ่อนลูกตัวลูกชินยิ่งอ่อนลูก เราได้ข่าวมาเยอะแค่มาเท่านั้นเลยที่ยี่ปีมาเท่านั้นเลยเยอะค่ะจีนเรียนวิทย์พิจารณาสอบเนี่ยตัวเองอันนี้เนี่ยมาพิจารณาสอบเนี่ยแหละเพราะตอนแรกเด็กเขาจะรู้ได้ไม่กี่สิบปีแต่คนนี้ก็ถ้ากูอยู่อากูจริงเลยเดี๋ยวเขาเรื่องเป็นไปมาเปลี่ยนท่าเรื่องเป็นในเวทีโอที่เป็นในคุณลุงลาลาบาบาในในเนี่ยพาไปเรื่องส่งปั้นไซต์เด็กคนนี้ไปลุ เอริคนนี้เพลย์ไลน์ลูกชิ้นดีได้ดีได้มาบ้างล่ะในในมือปั้นไซต์เดียมาไปเองเอร์ปั้นไซต์เสียที่พ่อลงลีดีลีดีก็พานันตุลงสุดกูเช่นตีลานันตุลเอริกูเช่นตีลาบอกมาที่ปั้นวันลีดีชินีระจันเนบเกงอาบานันตุลเลยตามาเดทีตามาเดงกับบ้าตามาวายมาตามาตัดดีตามาตมาดีแต่แกเล่าเล่าหนีได้หรอเอริงากูอ่ะเล่าเล่าได้ เอริงากูเนี่ยเล่าเล่าได้เป็นมาเล่าเล่าเลยส่วนทุกขัตติสาวมาเล่าเล่าได้ใช่ไหมทุกข้าวทุกข้าลมีเอาทุกข้าสุรายุ่งเนี่ยนั่นมีอุปยอดเลยจะนิยามยังขันงาบ้าอุปยอดเลยเอริขันงาบ้ากูพาไปลูกจารีเนี่ยชูมีอารมณ์ส่วนแต่ตั้งในอารมณ์ว่างาลุเลยมีอะไรงาฮาลุเลยมีอะไรงาลุลุพิเศษสุดเลยมานานเลยมีจริงเลยไอ้จำมามาทางงาฮาเวไอ้ต้องทำอะไรมีทางงาเว ไอ้ตัวไม่อัดงานไอ้อัดตาเวลุแต่ตอนนี้ฮัลโหลมาจะนามาหน้าที่ที่มีเนี่ยค่ะเชื่อวิรณะติญญาติขาระเวียนลุสุเรขันงาบ่มาชื่อมีตรงกันละกันจ้ะเอร่าดีกูยะท้าบูด้านเนี่ยมีเนี่ยค่ะนี่จังบ้ามาง่าฮัลเลมาฮูบูนี่ตัวนี่ตัวฮัมมัตมีงาเลมาฮูบูน้ามีตัวอัดงานไอ้อัดเลมาฮูบูลุที่ลุมันมันกันกันมีมะมีมันเนี่ยลุเยอะเอร่าฮะ ยาสอบยากะที่ดูดันมาเสียบยาในเด็ดที่สัตยาเว็บเช็ดเด็กบ่
เอรลุเทศะเตยาโกชิ้นเปญณีเดะอะคามะปะยิงตะอสงกะณีปิ๊ดนาท่องณีเดะยักขิณีปุณะปะตุมาตาตากะลีละซวยยินตะมีลียิงกวนป่ายยินเนี่ยเตยาอายุเนมาสิทธิ์หาเนมโยปิ๊ดยัสสะพะยาฮ้อเดเตยาหมอมาสิทธิ์จะจีนูปิ๊ดแม้เกินเสบาตะบาวะเตยาริโกนาเลปิ๊ด နိဗ္ဗာန်ကိုမျက်မှောက်ပြုနိုင်တဲ့သောတပတ္တိမေတ္တိအောင်သူဟာရောက်ရှိပြီးတော့သွားတယ်။အတိညာဘလောက်ရှိတယ်ဆိုတာစဉ်းစားကြည့်ဆင်းရဲတာကတော့အလွန်ပဲလူတွေဆုံးပြစ်ထားတဲ့အညစ်အကြေးကိုရှားကြံကောက်စားကြရတဲ့ဘဝမျိုးကနေပြီးတော့အခုလို့သောတပန်ဖြစ်သွားတယ်။ဟုတ်ဘယ်ခင်ရှင်ပါတရားကိုနားလဲရတဲ့အခါသစ္စာတရားကိုနားလဲရတဲ့အခါမှာသူရှင်းလင်းပြတ်သားစွာမြင်ပြီးတော့ပထမအဆင့်ဖြစ်တဲ့သော
ตอนนี้อะไรกินตัวอะไรอะไรเช่นนี้มีอยู่ยาวสีตัวอะไรขามาอารมณ์กูจีตันอยู่สูเร่ไปรู้แต่ยังมาเยียดีแต่ยังยังสอนอาจารย์ตัวเอเยรีฮะอยู่สูเร่เอเยรีกว่าจะปีโร่จีบอยู่ชิบอยู่ผมไม่สอนนั่นดูอัตเวนมีอยู่ยาตัวเร่ตาเช่นไหนล่ะลูกกูก็เลยไม่จีจับ เดี๋ยวนี้ยาอะไรท่านเนี่ยเช่นไหนล่ะลูกเช่นไหนเนี่ยเนาะลูเรียมาจีบเราเช่นน่ะเช่นน่ะใส่ตัวก็ยาวนี่เลยลูจีผู้แบนนี่เลยยูจีอะไรประมาณนั้นเลยเนาะผู้แบนนี่เลยโอ้ไปซื้อสารีปอบีโรไลยูกับปูโชล่ะคุณตัวกันนี่จูบีไลไปซื้อยูกับปูโชล่ะที่เดี๋ยวผมยูบีโรล่ะเนาะเดี๋ยวดูเดี๋ยวมันจะยาอะไรเดี๋ยวสิมาบีโอเนี่ยเนาะเชื่อเส้นนี่ลาบาบีโรลาเลย ตาลีกันเลยตัวเดียวมันเชื่อตัวเลยแต่มีเรื่องเงี้ยลงอาจีรตัวเดียวมันไม่เชื่อผู้อเมริกาเชื่อเปล่าเลยแต่บอกเราจ้าเลยตัวเดียวอดีตยังไงอเมริกามันดูเนี่ยดีเลยอเมริกาเนี่ยตาตัวเดียวมันเชื่อตัวเราอ่ะคนเยอรีอยากตัวอะไรขาดจ้าเราดูรูเว็บบอกล็อกกี้มาเราอเมริกาเด็กปุ๊กอ่ะเราที่คนเยอรีอยากตัวเราส่วนเส้นเยอรีชาจันซาตัวอะไรบัวกันล้มยาวไปเรา ผมไปสูนนะยกสูนนะเส้นยูยาวบีเมื่อสอบยาตรินตรงเนี่ยขณะกุรีนากะอุสูเรนั้นไม่ใช่เด็ดเป็นมาตัวอะไรเนื้อคนยาตัวผมไม่มันเลยยาตัวบีพยายามทำยังไงเตรียมดูเส้นนายูเรลุสาเรมาติลุมันจันเดนได้ดูหาเตรียมกูมีโนเรปุกุพิโนยาวอันนั้นเอาเชี่ยเสียงส่งเชิดเดปลุกเตรียมมาบัวกันเดบีโรเอเมนดามะ ทุชาเรบัวอุเชชินยาสิบิโรตัดตีตัวเราเบียวเราไม่เข้าผู้เทบัวเรเรไม่ตัวทุชาเรเส้นกูยาวตัวเลยจีบวัดตูเด็ดตัวเรลูกเบียวเส้นเย่ลูกกันซาดาวนี่เลยลูเรมาเลยเส้นเย่ลูกกันซาดาวนี่เลยใช่ไหมลูยกตีมาปูปีสิโอซารีตูเด็ดบิโรชนะละเรข้ามาลูเจ้าลูลาบเชตัวเอร่ามีลูเวทียาดมาอุตีเรข้ามาตัวยกยีปกายะชอมอบิโรตัวเรลู ที่เราไม่ตั้งใจนะเอ็งได้จะบอกเดียร์เช็คเห็นตัวเราเป็นไปตามเป้าโน้ตทุเรศวิตันเดียวกันลูกผู้เดียร์ตีบุเดียร์เราเนี่ยดูใจมาพิเศษเดียร์กูเนี่ยดูดูสุราเพราะมาต้องการรีดีวารีเนี่ยมาจงด้วยอะไรเนี่ยเดียร์กูเนี่ยโน้มือจังบิวบีโร่เสียดูข้างกันลูกยาวบีฉันน่ะดูข้างยังไงเนี่ยลูก กุศิกุศิตวจามีเตียกุมยันโอดุเชอจินจังจูโกอาทุนัยยะวาสิกงตรีเกมิตาปุยอังตัตวามยาสวาเปียงกวาชันตาจาวาสิ มิตรใจจังต้องอาบฉันยินจันจะวาสีมิตรใจจังต้องอาบฉันยินจันจะวาสีเป็นสิจัมมาสิจันนา ลุยสังดาปีวาเจลุยสังดาปีวาเจเตสิจัมมาเตสิจัมมาเตสิจัมมา
Noya sanda jivade. Holanda dukkha pingesa mitta paunein du tingema. Manodara dita vetam pavajan du dukkha neka. Mitta paunein du tingema. Subambu at mitta devu yam yu pa wing wila mini yam yin se yung bong song ya jin yam. Tavidan jime odo no zom ya zwan tadwa do i. Manodara dimya mya pshusi iti lindi yezin bi tin singalo di udo ye ai ni adren nai. Dukkha pingesa sintavara imya chita taya puen lan chanda dukkha di udo kumodara javanu di. Holanda wanda shen miu mong lu liye chinu wai chong fu puen ya gong ni pibe. Dukkha naga li au li de yoshet tin piam bidi do yananu di. Pawa yandu kong zwa metu chang lai vini ja vase kong tadi.